여름 필수템 에어컨 에코플로우 웨이브 2의 모든 기능을 파헤쳐 보았습니다. 전력 걱정 없이 시원함이 무한정입니다. 에코플로우 웨이브 2가 정답입니다. 야외에서 시원함은 늘 사치였죠? 짧은 배터리 때문에 휴대용 에어컨을 망설이셨나요? 이제 답답함은 그만하세요. 이제 더 이상 시원함을 포기하지 마십시오. 에코플로우 웨이브 2 추가 배터리 세트가 여러분의 고민을 해결해드립니다. 추가 배터리 장착으로 최대 8시간까지 냉방을 즐길 수 있어 짧은 사용시간 걱정은 끝입니다. 전원 연결 없이도 강력한 시원함을 제공하니 캠핑차 방야외 작업 등 어디서든 휴대성을 경험하실 수 있습니다. 이제 에코플로우 웨이브 2와 함께 언제 어디서든 시원하고 쾌적한 순간을 만끽하세요. 강력한 휴대성의 오랜 시원함까지 에코플로우 웨이브 2 추가 배터리 세트로 완벽한 여름을 경험해보세요.